안녕하세요. 닥톡 네이버 지식인 상담 한의사 안준입니다. 코골이와 비염으로 스트레스가 심하시겠네요. 코가 막혔다고 느끼는 이유는 여러 가지가 있는데요. 그 중에 많은 경우의 수를 차지하는 것은 두 가지입니다. 코의 점막이 부었다거나 혹은 점도가 높은 콧물의 양이 많아졌을 때인데요. 그 외에 가능성은 희박하지만 물혹이나 코뼈의 휘어짐, 종양 같은 경우도 그 원인이 될 수 있기 때문에 근처 병원에 내원하셔서 정확한 진단을 받아보시길 바랍니다. 코골이는 흔히 입, 코, 목, 공기가 인체로 드나드는 통로가 좁아졌을 때 발생하게 되는데요. 문의 주신 내용에 따르면 콧물 빼기 치료를 지속적으로 받으실 경우 코를 덜 골게 될 가능성도 많아 보입니다. 다만 확정적으로 말씀드리려면 입과 목의 구조도 확인은 필요할 것 같습니다. 감사합니다.